এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। ঘটনা হইছে গিয়া, ব্রাজিল হইলেও বাড়ি বাড়ি ফেলাই দিবে। বাড়ি বাড়ি মাথা ফাটাই। ইটা আমরা সামনে খাড়াই তো কিতা? হ্যাঁ? আফজল। জি মামা। তোমারে নু কইলাম আমি যে পথে যাইমু, ই পথে দি যাইবার আগে দেখতায় কোনো শয়তান আটের নি। মামা, হ্যাঁ? শয়তান অকল আগেদি পড়লে উচিত হইল, লা হাওলা পড়া। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম রে। ও, ঠিক আছে কাকু, আরো আগে পড়তে আসলাই। হায় রে বুড়বক, এখনো সময় আছে, ইতা শয়তান অকলর লগ ছাড়। ব্রাজিল যারা সাপোর্ট করে, ইতার মাথাত মগজ আছে করি আমার মনে অর না। নাই, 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 একবারে খালি ফাতিল। সময় মতো আমরা খালি ফাতিলেও ডুকডুকি বাজাইমু। ইয়াল্লা, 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 সর্বনাশ। দুয়ো বুড়া মুখামুখি, তে তো উপায়ও নাই। খালি ইলা নায় তে, খালি আর্জেন্টিনা আরতো, আর গরু দুইটা যেন রেডি সিনিয়েই তো। লিলকাইস না, লিলকাইস না, ইতায় তো বাগারও সুযোগ পাইতা নায়। আর্জেন্টিনা এবং আর্জেন্টিনার সাপোর্টার কুনুদিন বাগছো না, বাগছো নায়। সময় মতো গল্লা চালান দিমু। হ্যাঁ? কুস্তিনি ধরি দে আর্জেন্টিনার ব্রাজিল লইয়া। এমতই ডগা সাপোর্টার অকলরে কইয়া দে, ব্রাজিলর সাপোর্টার অকলর আত্মাও বড়, দরজাও বড়, এখনো সময় আছে আইতা। দরকার নাই, ইতা বেটাইন কাইন্দা মরউকা। কারণ 200 ব্রাজিলের যে জার্সি বারছি আমরা, এরা কাইন্দা মরছইন। হ্যাঁ? ও বেটা কিতা বার করে? মাতিস না, দেখি দে। হ্যালো, কিতা বেটা? তোরে নু আমি কইলাম 500 জার্সি আর 2000 পতাকা ফাটাইতে, এখনো দেখি ফাটাইলে না। ও খোদার খালিছু, এ ফাড়া দিলে রে বাবা, সিলাই দেওয়ার পথও রাখছস না, সব মুখে ফাড়িল। আমার লগে মাত অইছে বা মামু, প্যাকেট করিয়া অলরেডি তারা আর্জেন্টিনা থাকি ফাটাই দিছে। আচ্ছা, কালকে আতো লাগি যিবো। আচ্ছা, আচ্ছা, এরে এক কাম করিও, হাঞ্জাবাদে কইও মেসি সাবরে আমার লগে একটু মাততা, আমার জরুরি দরকার আছে। আস্তা জীবনও দেখলাম গপিয়ালে কিলা রউ মাছ খায় মতই। হায় রে হায়, ফাড়া মারার এক অবস্থা দেখো। মোবাইলো কিবা 1 টেকাও নাই, আর তাইন আর্জেন্টিনাত ফোন দিলাইছইন। ইখান ঠিক কইছস রে ভাই, বিলা মারছে। কিওর ফোন দিত? আন্দু? আমারে তুকাইয়া তাইন ঘুমাইছইন। হায় রে হায়, মেসি সাবে আমারে তুকাইয়া ঘুমাইছইন। আচ্ছা, ঘুম থাকি উঠলে কইও, আমার ফোন মুঠিত থাকবো নে, তাইন একটা কল দিতা। ওকে, রাখি দেও, রাখি দেও। ও আফজল। জি। যারা ব্রাজিল সাপোর্ট করিয়া বিপদি অইছে, তারারে যে আমরা খেলা বাদে নাস্তা খাওয়াইমু, ইটা কইয়া দে। সমস্যা নাই, আন্দাইর রাতকুর সময় আইলেও তারারে আমরার দলো হামাইবার সুযোগ দিমু। ওই, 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 দিল বড়। মাইর লাগার আর সম্ভাবনা নাই, ওরি জবাব আছে। ও মতই, অতা কম পয়সার সাপোর্টার অকলরে কইয়া দে, ব্রাজিলে কুনুদিনও মাথা নত করছে না, আমরা কাপ লইয়া ঘরো যাইমু। ইলা না তে বা, মিছিল দিয়া দিয়া, মিছিল দিয়া দিয়া। ওই, ও গেলে তো মিছিল দিয়া দিয়াও লইয়া যাইমু। দূর যা। এরে, তোরে আমি না করছি রে বা। আমারে যেবায় লইয়া বারইবে, ইবায় কমিন কম জানো, কখন যেন সামনে না পড়ে। আটোকা মামুজি। ওই। ওয়াক, থু, ওয়াক, থু, থু, থু। মতই, ই অপমানর প্রতিশোধ তো নেওয়া লাগে। সময় আইবো, সুযোগ লইমু কামো। আটোকা, আটোকা, সুযোগ আইবো, সুযোগ আইবো। ও মাইজি! মাইজি কই বেটি? সকালে, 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 সকালে। পুড়িয়া জান মরি গেছে গো, মাইজি গো, জানো না। আইছে বেটা, তোর তো খুশি লাগে। ও মাইজি, জানো নি? জানো নি গো মাইজি? ওই যে জানো, জানো। আমি নানি কাতার যাইরাম বিশ্বকাপ ফুটবল খেলা দেখাত গো মাইজি। কি মজা, কি মজা। মাইজি গো মাইজি, বুঝছো নি? যে কষ্ট করি গো মাইজি, আমি টিকিট লইছি গো। চন্ডিপুল তনে ডাইরেক্ট বন্দর, মানুষে লাইন ধরাইল গো মাইজি, অত মানুষ টিকিট লইতা করি, বুঝছো নি? গিয়া কাতার বিশ্বকাপ ফুটবল খেলা দেখতা, Argentina, Brazil, Neymar, কত জাতর দলর মানুষরে, বুঝছো নি? দলা দলা কালা কালা উগান্ডা। ও ফুত, তুই কাতার যাইতে টেকা পাইলে কই? টেকা মেসিয়ে দিছে গো, মেসিয়ে, বুঝছো নি? এ উঠিয়া কইছে নি, আইতে সময় আমারে পপিও দিলাইবো, বুঝছো? ও বেটা, পপি কি গো? ও খোদার খালি, শুন কোন জাগা কিতা মাতরাম গো? ও যে খেলার সময় যখন একটা ওলা বুতলর এখান FIFA world cup বিশ্বকাপ ফুটবল টুর্নামেন্টের যে পুরস্কার, ওগুর নাম লেখে ট্রফি, ট্রফি। ও আচ্ছা, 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 বুঝছি। ও ট্রফি নু তোমার ফুয়ারে দিলাইবা, আইতে সময় সোনার ট্রফি আনিও। তোমার ফুয়া ই সিলেট শহর কিতা আছে বাংলাদেশের মাঝে নম্বর one, only one, Bluetooth বয় থাকবা তখন। ও বেটা, ও ফুত, ই মেসি কার দলর বেটা? মেসি কার দলর তুমি জানো না? না। দুনিয়ার অলা মুখানি বেটি, তোমার তো 71-র যুদ্ধত তোমার গুল্লি করি মারার দরকার আছিল। মেসি অইলো গি আর্জেন্টিনা, বুঝছো না? আর্জেন্টিনা মেইন অইলো গি প্লেয়ার হে, মেসি। লিওনেল মেসি, কও, Lionel. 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 আয় গো মাই, টুডো ওখানে না, ওখানে Lionel. Lionel. Messi. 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 ও। ও বেটা, ও ফুত, তুই যে মেসি মেসি করে রানি, তোর বাপ নু বেটা নিমাইল ভক্ত। ইয়া আল্লাহ, ও মাইজি, তুমি তো দুনিয়ার বকলম বেটি রই গেলায় গো। ইগুর নাম নিমাই নায়, নিমাই নায়, ইগুর নাম অইলো গি নেইমার, নেইমার। ও, আচ্ছা, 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 আচ্ছা। ও বাবা, ও ফুত, ওটা মাইরে হিকাও না, নাহলে তোমার বাপে নু আমার ফিটিলিবা। কও, কও, আবার কও। নিমাই, নিমাই, নিমাই। অইছে নি রে ফুত? হায় রে গো মাইজি, কিলান অইবো? ইগুর নাম তো রে গো নিমাই নায়, নিমাই নায়, নিমাই নায়। আমার লগে কই, কর্কশ সুরে, জিফরা কই? ওই দেখো, ও আছে, ওই দেখো। নেইমার, কও। নিমাই। যাও রে দুখ, ওই দেখো, ওই দেখো, লকব দেখো না কেন, ওই যে আমার টুটে কিতা করে? Neymar, Neymar, Neymar. Nimai, Nimai, Nimai. ওই দেখো। ওই দেখো। নিমাই, নিমাই। ও মাই, যুবা, আমি কইয়ার নিমাই, নিমাই। নেইমার। আমার লগে লগে, আমার খাবো, খাবো। নেইমার। নেইমার। পারছো, পারছো, ভাই। পারছো, পারছো, পারছো। বহুত কষ্ট করি শিখলাম রে বাবা। ও ফুত, তুই এক কাম করো, তোমার বাপ আইলে যাইবা নে। অখন কাম নাই রে ফুত যাইবার। আগে মাইজি হুনো, বেটা আইলে খালি বেড়াছেড়া করো, বুঝছো নি? আমি অখনউ যাইমু গি, বুঝছো নি? কারণ অইছে কি মাইজি, তোমার ফুয়া কাতার বিশ্বকাপ ফুটবল টুর্নামেন্ট দেখাত যাইতা, ইনো কত জাতর নয় বিরিঙ্গর মানুষ আছে গো মাই, বুঝছো নি? আচ্ছা, অখান কও, তোমার লাগি কিতা আনতা? ঝুমকা, কাপড়, শাড়ি, গয়না, ladies, three piece, আনপিস, কুনটা আনতা? খালি বাতাও মাইজি, দেখবা তোমার ফুয়া ক্রুপ লই আইবার। হুনো গো মাইজি রে, তোমার ফুয়া তো পপি, পপি না, পপি না, ট্রফি লই আইবা, ট্রফি। ও ফুত, আমার কিচ্ছু লাগতো না রে ফুত। তোরে ছাড়া মায়ে কিলা কাটাইমু সময়? তোরে না দেখলে না আমার বালা লাগে না। ও ফুত, কাম নাই রে ফুত যাইবার। ওই তো রে গো মাইজি, তোমার আর বালা লাগলো না। বাগারো লবণ দিয়াও তেল দিলা না। এরে মাইজি, হুনো আমার কথা, হুনো। হুনো, এক মাস টুক ফুর্তি যাইবো গি, বুঝছো নি? ঘরো আও, আমার লগে টেকা পয়সা যা আছে, বুঝছো নি? দিয়া দেও, কান্দিও না। টেকা পয়সা যা আছে দিয়া দেও। তোমার ফুয়ায় গিয়া পপি, ট্রফি লইয়া আইবা, বুঝছো নি? ট্রফি লইয়া আইলে আস্তা সিলেটর মানুষ, কিন্তু আস্তা বাংলাদেশর মানুষ আইবা গো, আমরার বাড়িত আইয়া কইবা, "ও কাতার বিশ্বকাপ ফুটবলর টুর্নামেন্টর যে ট্রফি, ট্রফি, ওগু মন্তাজ আলীর ফুয়া মনে হয় আনিলছে, ওগু দেখা যাইবা বেটি, না বুঝে চিল্লাইও না।" খালি মন্তাজ আলীর ফুয়া কইবা নি? বাতেশার ফুয়া কইতা না নি? ও তো মন্তাজ আলীর বউ বাতেশা বেগমর ফুয়া, মনাইয়ে ট্রফি আনিছে, যাও, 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 ঘরো যাও, আমার পেটো ভুক লাগছে। আচ্ছা, যাইতাম কি নি? না, না, বেলকা দেও, যাও, ঘরো যাও। তো তুইও আইও। আমি আইয়া। হাসি বলে গেল বন্ধু। কটাইয়ার না কিতা? লগে দেখলাম চামচা আরোগু আছে। আচ্ছা, যাই হোক, আঙ্গুল দেওয়ার একটা লাইন পাইছি। আসসালামু আলাইকুম। এ আফজল। ওয়ালাইকুম সালাম। কিতা বা দুমুখী সাপোর্টার? আমরার আগে দেখে নে। কাটা ঘাত একটু নুনর ছিটা দিতে আমার বালা লাগে। মুনাফিক। এই, গত খেলাত তো আর্জেন্টিনা আছলে। ই, আস্তা বদলি গেলে কেনে? বাবা, তুমার উপরে জেং মিটাইতাম করি, কারণ তুমি নু আর্জেন্টিনা। ইতা তো দলর লগে বেইমানি বা, মীর। যা করার লোক ঘর। না থাকি যেছাতা, আস্তা গাঁও যুদি আর্জেন্টিনা অই যায়, আমি একলা রুবেল থাকমু তুমার লগে টক্কর দেওয়ার লাগি। আহুত, ই বেইমানি খান কেনে কররে? চাচার লগে আত মিলাইলা। ফুড়ি বিয়া দিছলায় নি? কম মারছি না রে বাবা, পাত্তাও দিছো না। আর দূর গোলাম বাচ্চা, কুন মুখায় আত দেস? দেখছো নি বা, আর্জেন্টিনার সাপোর্টার অকলর ভাষা কত খারাপ। ছি। বাবা না, রেতুকিনি ফুয়ায় তো দলরে অপমান করিল, কিতা করা যায়? লইয়া পড়ি যাই মামুজি। আস্তে, ইবার নিয়ত করছি কয়টা কল্লা ফাটাইতাম ব্রাজিল, নেইমারে প্র্যাকটিস করবার লাগি। হাছানি, অউ নিয়ত কিতা পাক্কা নি বাবাজি? অয় রে বা চাচা, একবারে পাক্কা, হয় আউট নাইলে ছক্কা। ধুর আল্লার বেটা, ছক্কা মারতায় পারতায় না, আউট অইবায়। ছক্কা মারলে মেসিয়েউ মারবো। অত বড় আর্জেন্টিনার একজন সাপোর্টার অইয়া মেসির নামও কইতা পারো না, মেসি নায় বা মেসি, মেসি। আমার এমলা রে, দেখলাম তুমি ভুল ধরতায় পারো নি। ওই ধরতো পারছে, শিক্ষিত আছে। Very good, very good. ওই, ইংলিশ মারিস না। আর্জেন্টিনার খাইছলত তুই জানোস নি? তলে পড়লেও জিত, উপরে পড়লেও জিত। এই হর। হরত জেং দেখায়। এ বেটা, বাদ দে। ইকে কিতা হাছা অইয়া গেল নি? অইতো পারে মামুজি, বুঝরাম না। বেল খাইও না মে, আটো। এরে, কেউরে ইতা কইও না। স্লোগান দেও, স্লোগান দেও। আরে, আমাদের কোনো দল আছে কি না? আছে। কোন সে দল? আর্জেন্টিনা। জোরে বলো। আর্জেন্টিনা। জিতবে এবার। আর্জেন্টিনা। গেল রে গেল। আর্জেন্টিনা। আরে ভাই, আমাদের কোনো দল কি আছে? আছে। জোরসে বলো। ব্রাজিল। জোরসে বলো। ব্রাজিল। জোরসে বলো। ব্রাজিল। আরে ভাই, আমাদের কোনো দল কি আছে কাকু? আছে। ব্রাজিল। আরে ভাই, আমাদের কোনো দল কি আছে? আছে। কেনে উলি? ও মতই, দেখলে নি দুশমন তো আমার ঘরো। কিতা কইছো? ইয়াল্লা, ইয়াল্লা, কিতা কইছো? না, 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 ব্রাজিল। আর্জেন্টিনা কইলে? ভুল হই গেছে। কানো ধর, কানো ধর। ও ব্রাজিল। ব্রাজিল। এবার কি, ব্রাজিল। এবার কি কুনু দল যাবে? ব্রাজিল। কোন সে দল? ব্রাজিল। কাকু, টেকনিকে খবর একটা পাইলিছে। কথায় আছে নানি, ভুলে ভুলে আখতা মুখে দেয় যে হাছা দল করে। এই সেই ভুল, কাকু। বাতেশা, মিসেস বাতেশা, কিতা গো? আমি কিতা দুধ কলা দি কাল সাপ পালরাম নি? এই, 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 মাইলে নরি বালাইল্লা, এখন তুই কোন দল সাপোর্ট করস? ইনো বেল্লারি আর্জেন্টিনার নাম আইলো কেনে, আমার দুশমনর নাম, হ্যাঁ? এরে গো, আমার নানি হে মুখে দিয়া আইছে। তুমি জানো না নে, আমি যে ব্রাজিলর, সকালে নানি ওবায়দি একটা মিছিল গেছে, আর্জেন্টিনা, আর্জেন্টিনা কইয়া চিল্লাইছে। অখন আমার কানর ভিতরে দি গিয়া মনর ভিতরে গাঁথি গেছে গি। আর আমি অখন ভুলে ভুলে কই দিছি। চাচি, তুমি যদি হাছাই ব্রাজিল অইয়া থাকো, কও চাই ব্রাজিল টিমের মাঝে সবচেয়ে সেরা প্লেয়ার কিতা? কোন প্লেয়ার? নাম কি? বলো তো। ও আচ্ছা, অখান নি, আমি জানি বেটা, কইতাম নি। নেওল মেসি। কাকু! হ্যাঁ? ই কোন শুরু নাই, বেলাইনে গান যারগি। বন কর, বন কর, বন কর, জন্য তো কর, কিতা যে করতাম, আউযুবিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহ। এই, এই, মিলে নরি, ইগুর নাম নেও মেসি না, ইগুর নাম লিওনেল মেসি। তুই আর আমার দুশমনর নাম তোর মুখো কিতার লাগি? তোবা, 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 আমি ইখান কইতাম আছলাম না, আমি নিমাইর নাম কইতাম আছলাম। ওই দেখ, ভুলে ভুলে কই দিছি। আবার, আবার ভুল কথা কয়। নেমাই নায় বে, ইগু নেইমার, ইগু আমার প্রিয় দলর ওগুতার নাম কইতে পাররে না, জানে তো কর। কাকু! টেকনিকে আইছে মাথাত। এই সেই ভুল বারে বারে তো হতে পারে না, কাকু। না, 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 ইনোর মাঝে কিন্তু আছে। এই, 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 বালাই দেখো, তুই আর্জেন্টিনা না ব্রাজিল? ব্রাজিল। তে ব্রাজিল অইলে আমার নেইমারর নাম সুন্দর করি কইতে পারো না, এখন নেইমার। নিমাই। এই চুপ, কোন নেইমার? নেইমার। দূর বেটি, দূর বেটি। অইছে, অইছে, নেইমার। নেইমার। ও নেইমার। দূর বেটা, আমি বুড়া অই গেছি নানি, বয়স অই গেছে, একটু তো ভুল অইবো। তুইও বেটা খালি মাই তো বুঝছি আমি, হি নাম ঠিকই কইতা পারো, যে মেসি নাম কইতা পারইন তাইন, কিন্তু আমরা নেইমারর নাম কেনে কইতা পারইন না, জবানে দিয়া আয় না। কই, ওর কই? কও। Neymar, Neymar, Neymar. অইছে রে? ও কাকু। না বে, না, না, বন কর, অইছে, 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 আতাইর বুড়ি বাতেশায় পারছে, অইছে, অইছে। এ বাতেশা, অইলে আমার নেইমার কইতে, আমার জোর। ও হুনো চাইন, তোমার নেইমার আবার কিগু? ও হুনো চাইন, বা শুনা, এই আমার ইগুর নাম কইতে পারো না, ইগুর নাম অইলো মনাই, যার নাম আমি নেইমারর অক্ষরে অক্ষরে সুর দিয়া রাখছি, মনাই, বুঝছস নি? নেইমারর মাঝে যেমন দন্ত্য ন ম আছে, আমার মনাইর মাঝেও দন্ত্য ন ম আছে। অউ ভালোবাসা লইয়া আমি ব্রাজিল সাপোর্ট করছি, আল্লায় আমার এক ফুয়া দিছইন, তার নামও রাখছি আমি মনাই। ও, এরে গো, তোমারে আমি কইতে তো মনো নাই। আমরার ফুয়া নানি কাতার গেছে গিয়া বিশ্বকাপ খেলা দেখাত। হ্যাঁ? কেনতে গো, কিলা গেল? প্লেনে চড়িয়া বিদেশ। হেরে গো, আতাইর বুড়ি বাতেশা, তোর মাথা গেছে গি নায় নি? কাতার যে আমার ফুয়া গেলাগি, হে টেকা পাইলো কই? ও, টেকা নি? টেকা তারে জানো নি কে দিছে? নেউল মেসি দিছে। আবার কয় নেউল মেসি, ইগু যদি আমার বিরোধী দলীয় অয়, তারে নামটা সুন্দর কইরা নেউনেল মেসি, বুঝছস নি? আর তবে তোর ফুয়ারে ফোনে একটা কথা জানাইয়া দিস, বুঝছস নি? হে যদি নেউল মেসির টেকায় নানি কাতার গেছে, তাইলে অখান তারে বালাইল্লাই উচ্চ সুরে জানাইয়া দিস, তুমার বাপা, তুমার পিতা মন্তাজ আলীয়ে কইছইন, মন্তাজ আলীর বাড়িত ঢুকার পারমিট তান লাগি ক্যান্সেল, যেহেতু আমার বিরোধী দলীয় তারে নেওয়াইছে। যা, ঘরো যা, ঘরো যা। বিরোধী দলীয় নেওয়াইছে? ও মতই, কাকু। কার গান গায়? আমি তো কুন্তাও বুঝরাম না। বেসুর অই যাবে, কাকু। আচ্ছা, তে এক কাম করো, ওগু রাখো, ওগু রাখো, একটা গোল দেই আমি। আরে রে কপাল রে। কে দের পয়লা? এই যে নেইমারে। নেইমারে। ও গোল, ইয়ে মেসি, ইয়ে ব্রাজিল। এই মাত্র কাকু গোল দিলেন, ব্রাজিল ঢুকে গেছে গোল। ওই, ওই, গোল ঢুকে গোলে গেছে। এগিয়ে আছে পুরা ব্রাজিল। গোল, গোল, গোল। ব্রাজিল। ও পপি, পপি, ভালো না। ও পপি, পপি। আফজল। জি। ওগু মন্তাজর ফুয়া নানি রে? অয় বা মামুজি, দুশমনর ছাও। ও পপি, কানো টাটা করি গেল। কিতা বামনাই ভাই, ই বেগ উগ লইয়া কই যাও? আর কইস না গো বইন, বাবা নি বাড়ির তনে বার করি দিলাইছইন আমারে। এই যে শুনুন গো, তুই না কিতা রে? লা ইলাহা ইল্লাল্লাহ, সুবহানাকা। তুই না কিতা? ও কটাইচ্চা, কটাইচ্চা গো, ওই দেখো বাবা মন্তাজ আলী আমারে বাড়ির থাকি বার করি দিলাইছইন চাচা। ভালা অইছে, দুশমন অকলর জাগা কুনুখানোও নাই, আবার ইনো কিতা লাগি আইছস? চাচা, টেকা নাই আমার গেছে, আর নাইলে অত সময় আর্জেন্টিনা গেলাম গিয়া নে আমি। এই বেটা, ইতা কিতা কস? তোর বাপ নু ব্রাজিল বেটা। বাপ ব্রাজিল অইতা পারইন গো মাই, কিন্তু আমি তো আর নায় ব্রাজিল, ওই দেখো। এ? ও নাই, তুই আর্জেন্টিনার নি? ওরে বা চাচাজি, ও দুষে বাজানে আমার কাপড় চোপড় সবতা দিয়া আমার বাড়ির থাকি বার করি দিলাইছইন, লাঞ্ছিত বঞ্চিত করিয়া। কোনো সমস্যা নাই, ই এক মাস বাজান তুমি আমার বাড়িত থাকবায়। ওইটা কিতা কও? দুশমনর ঘর আবার বন্ধু অয় নি? মাইজি এরে গো কিতা কও? ইলা কত ঘরো আছইন, জামাই আর্জেন্টিনা, বউ ব্রাজিল। কিতা কও পপি? অভাব নাই, আমি তো জানি তুমি আর্জেন্টিনা। হে বেটি, জানোস তো আগে কইলে না। ও বেটা, তোর মামিও আগে আছলা ব্রাজিল। ও, ইখান ঠিক আছে, আমি অখন গুর আর্জেন্টিনা। ওবা, বড়ই গাছো আম ধরতে হুনছো নি কুনুদিন? আফজল, আমরার আছে। দেশি বড়ই গাছ নানি, আম্মা ডাকাইয়া বড়ই গাছর কলম করছিলা। অখন আমরা ডাকাইয়া বড়ই খাই, বুঝছস নি? যে মজা, মুটা মুটা। কথার যুক্তি আছে, তর্ক করি লাভ নাই। এরে হুনো, আর্জেন্টিনার সাপোর্টার অকলর কটাই মিয়ার গেছে তিন গুণ মাফ, তারে লইয়া ঘরো যাও। আফজল, চলো, এছাড়া বাজার হাট করতাম অইবো, মেহমান নাই। চাইস, চাইস গো বইন, ই শয়তানর কান্দাত যাইবে। তোমার সমস্যা কিতা? আল্লাহ মাবুদ, অখানও বুঝস না নি? ইগু পর পুরুষ বে। তে তুমি আমার কিতা? তুমি আমার জামাই লাগো নি? দূর কবিস নি, বালা কথা কইলে হুনস না। ওই বেটা আফজল। আইছি মামুজি। ও দেখো, অখন যাই। আমারে বানাইলা কাকু তুমি ব্রাজিলের পাগল। এই, আমারে বানাইলা রে নেইমার তুমি ব্রাজিলের পাগল। এই, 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 দুমুকির বাচ্চা, হ্যালো। ও ভাই, তা হ্যালো, অনো তো। তুই তো দুমুকি রে, একবার যাস আর্জেন্টিনাস, আবার দেখি ব্রাজিলা। তুই নি এন্টিনা আছলে? ব্যবহারটা দেখিও রে বা, বুড়া বেটার। আমরা জন্মর আগ থাকিউ ব্রাজিল, বুঝছস নি? এই দুমুকি, তুই নু এন্টিনা আছলে, মানে আর্জেন্টিনা, তুই আইলে কিলা অখন ব্রাজিলো? না কটাইয়ে ঘুষ খাবাইয়া আইন অইছে? কাকু, হ্যাঁ? তোমারে ডরাইয়া। ও ভাই, চাও চাই, তুমি মুরব্বি বেটা, তোমারে তো লাগে বা আকল জ্ঞান আছে, আসলে তোমার মাথাত কিচ্ছু নাই। কটাই মিয়া, কটাই মিয়া আমারে ঘুষ খাওয়াইতো কেনে? কটাই মিয়া তো আমারে ঘুষ খাওয়াইবার কথা নায় বা। আমি কটাই মিয়ারে আঙ্গুল দিবার লাগি ব্রাজিলর ওগু লাগাইছি, অখানও বুঝলায় না নি? ওই বা কাকু, বেটা তো আর্জেন্টিনা, বেটায় ঘুষ দিতো কেনে? ওই, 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 ওই দেখ, আমার মাথা উতা গেছে গি। আমার ব্রাজিল সাপোর্টার যতগু, ইতার জাগা আমার কইলজাত, আও রে পুত বাবার কইলজাত, ভাই, আও তুমি ব্রাজিল সাপোর্টার। অইছে রে বা, অইছে উবা। হ্যাঁ? আঞ্জা আঞ্জি করিও না। কিতার লাগি আঞ্জা আঞ্জি করতাম না? মাতো না কেনে মে কাকু? Frame two frame. ওই দেখ, আমার মাথা উতা গেছে গি। আমার ব্রাজিল সাপোর্টার যতগু সকলটির জাগা অইলো গি আমার বুকুত। ও বেটা, ওগু তো আও চাচার বুকুত। হায় রে হায়, আমার বাতিজা। ও বেটা পুত, আইওস না কেনে আমরার দলো? না রে বা, না রে বা, আমি কুনু দলো দালো নায়। আমি অইলাম স্বতন্ত্র। আমি আর্জেন্টিনা, ব্রাজিলর মাঝে থাকি একই। ই কিতা কয়? আঙ্গুল দেইন মনে কয়। ওই আঙ্গুল দে। তুই তো আঙ্গুলর বিষয় আইছে না। আমি স্বতন্ত্র। আমি আর্জেন্টিনাও সাপোর্ট করি, ব্রাজিলও সাপোর্ট করি বা। দুমুখী। মন্তাজ চা, মতইও তোমারে আঙ্গুল দিলাইলো। ওবা, আঙ্গুল দেওয়া তো আমার কাম। আর আমি তো ফিল্ডও নামছি কটাই মিয়ারে আঙ্গুল দিবার লাগি। আহ, ও রুবেল, আমার ফুয়ায়ও আমার লগে বেইমানি করলো। তারে বুলে মেসিয়ে টিকেট দিয়া নিছে কি বিশ্বকাপ খেলা দেখা। উঙ্গা বেইমানর ঘরর বেইমান, বাটফারর বাটফার। কারে গাইলিয়াস বেটা? তুমারে নায় বা, তুমার ফুয়ারে। দেখো কিগুর ফুড়ি লইয়া কিমান বাগছে। হ্যাঁ? হ্যাঁ, সত্য হতে পারে। ও, তাইন তো অইলা ফুয়ার বাপ, মনাইর বাপ। তাইন চিনইন নি তান ফুয়ারে? ইগু অইলো আস্তা একটা গিরগিটি। টিকটিকির বাইচ্চা গিরগিটি। কাকু, ইটা কিতা অইলো রুবেলে? হ্যাঁ? গিরগিটির লগে তো টিকটিকি আড়াইলো। টিকটিকি তো আনামত ওয়ার্ল্ডের মাঝে একমাত্র আমার কাকুর নাম অইলো টিকটিকি। বান করো, তাবা মারি একবারে কপাল ছুটাই ফালাই দিমু। হে আমারে কিতা চিরাইতো আর কিতা ইয়ো করতো। হে অইলো গি আসল গিরগিটি। গত বছর আছিল হে আর্জেন্টিনার, ইবার লাগাইছে ব্রাজিল। তোরে বিশ্বাস করি না, আমরার জার্সি ওটা খুলিয়া একে ফালাই দে। Accurate, point two point, কাকু। এ মতই, তোর মাত হুনিয়া আশি উঠে, আবার ফাওর কিড়া মগজও উঠে। তুই কিতা ইতা মাত ছাড়ছস না নি? বুঝছস নি? কুনদিন তোরে যে কিতা করমু একমাত্র আল্লায়উ জানইন। জানে করতো অখনো গাড়ি দিতাম ধরিয়া। এই কাকু, মতইর ইজ্জতর উপরে হামলা করবো, মামলা বাড়াইবো বারোটা, এই। দেখো মতই লো মারি। তুমি আমার ফেলেগর ইজ্জত মারিও না, তুই ব্রাজিলর ফেলে। আমার যেন বেইজ্জতি করলি। তোমারে বেইজ্জতি করতে মানষে দেখলে কইবো, "ও এক দলর মানুষ অইয়া মাইর করে।" যেহেতু হে আমার দলর একটা জার্সি লাগাইছে, তারে আইজকের লাগি ছাড় দেওয়া যায়। আর ওকে কাকু, দেখে নেবো তোকে, দেখে নেবো, শয়তান তোকে দেখে নেবো। আচ্ছা রে বা, তুমি আর মানুষ অইলায় না। যত নাট দিলা, তার ছিলা, সব টিম তোমার লগে। আত দিয়া দেখলে না কেনে রুবেলর শরীলো, আঙ্গুল কারে কয়। আয় না। দেখো চাই। এরে, তুমি তো আর্জেন্টিনার ভক্ত, আমি কিন্তু ব্রাজিল। পপি বেগম, কিতা যে কও, হ্যাঁ? ও পপি বেগম, তুমি কুন মুখে কইলায় তুমি ব্রাজিল সাপোর্ট করো? কটাই চাচায় কত বড় মুখ করিয়া, কত বুকর ফাটা বড় করিয়া তাইন আর্জেন্টিনা সাপোর্ট করইন। আর তুমি তান ঘরো আর্জেন্টিনার মানুষর ঘরো জন্ম লইয়া তুমি অউ কথা কইলায় ব্রাজিল সাপোর্ট করো, তুমি তো কুলাঙ্গার। তে আর্জেন্টিনার ঘরো ব্রাজিল থাকতো পারে না নি? আব্বায় কিন্তু জানইন না, জানলে মারিয়া বাড়িতেই বার করিয়া দিবা। পপি বেগম, হাছা করি কওছাইন কুন দল সাপোর্ট করো? আহা, কইলাম না নি ব্রাজিল। আল্লার কসম করি কও। কসম করা লাগে নি? তুমি আমারে বালা পাও না নি? উমাই, হাছা কথা করি নি রে। আমিও তো ব্রাজিল বে, ওই দিয়া তোরে পাইতাম করি বেশ ধরছি। ইখান যদি অয়, তে তো বালা। কিন্তু আব্বা যদি হুনইন আমরা দুইজন ব্রাজিল, তে মারিয়া বাড়ি থাকি খেদাইয়া দিবা। দূর, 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 দূর। না, না, ইতা হুনতা নায়, বুঝছো নি? তুমার বাপ কটাই মিয়া যদি আতইন ডালে ডালে, আমি মনাই নু আতি, পাতায় পাতায় নু আটিয়া রে হুনো। যদি না তুমার বাপে হুনিলাইন, তাইলে আমরা দুইজন, বুঝছো নি? কুনু রকম গিয়া কোর্ট ম্যারেজ করিয়া, বুঝছো নি? আমরা ডাইরেক্ট ব্রাজিল, আগে ব্রাজিল শহরো যাইমুগি। মানে লই গিয়া মন্তাজ আলীর বাড়িত। এরে, হাছাউ কইরায় নি? আম্মায় কিন্তু পাঠাইছইন, তুমি কুন দল করো অখান খবর লইবার লাগি। ইয়া খোদার খালিসু। পপি বেগম, অউ বেইমানি কামটা কিলান করলে বে? তুই আম্মারে গিয়া কইস কি জানোস নি? আমার আস্তা কলজা উলজা গুর্দা উর্দা আর্জেন্টিনা বে, ওই দেখ ভিতরে বারে সবাই। টেনশন করিও না, আমি মনে মনে ব্রাজিল। কিতা বেটি পপি? কুনু খাই খবর পাইলে নি? আর ইনো খাই খবর কিতা গো মাই, আমি একটা কথাই হুনো। যখন আর্জেন্টিনা পয়লা, যখন আর্জেন্টিনা বিশ্বকাপো খেলিয়া কাপ নে, ট্রফি নে, অউ দিন ঠিক সন্ধ্যার সময়, বারে আছিল বুধবার, তি সন্ধিবেলা অইছিল আমার জন্ম অইছে। আমার জন্ম অইছে, আমি দুনিয়াই দেখছি। তখন আমার মায় আমারে রাইতকু, আমি যখন পেশাব করতাম, ঘুমাইতাম, হাগতাম, মুততাম, আমার মায় খালি কইতা, "মনাই ঘুমাইছে আর্জেন্টিনা, মনাই ঘুমাইছে আর্জেন্টিনা, মনাই ঘুমাইছে আর্জেন্টিনা।" এর বাদে না, খেলা টেলা আইলো, আকি কইতাম কিতা গো মাই, আমার মায় নানি কলজা ইমা আর্জেন্টিনা সাপোর্ট করইন, আমি ওখানে বুক ইমা আর্জেন্টিনা সাপোর্ট করি। আমার চকুত লিওনেল মেসি 24টা ঘন্টা চক্কর দে, হলি বয়েল গাড়ি লইয়া। অইছে রে বাবা, এবলা থাম। আম্মা, আমি কইছলাম নানি, তাইন আর্জেন্টিনা। আমি বিশ্বাস করছি গো মাই, তোর বাপে সেন আমারে পাঠাইলা খবর লওয়ার লাগি। মাইজি, ও কিতা কইলে গো মাইজি? এক আর্জেন্টিনা সাপোর্ট করি দেখি আমার মারে বাপরে ছাড়িয়া আইছি, আমার মা বাপে আমারে ত্যাজ্য করিয়া দিলাইছে, আইয়া উঠলাম তুমার বাড়িত, তুমি তো অইলে আর্জেন্টিনা প্রেমিক। আমার কটাই চাচা মনে প্রাণে আর্জেন্টিনা ভালোবাসইন, অতার লাগি আইলাম তান কাছে। তাইন অউ ব্যবহারটা দেখাইতা আছলা নি, তাইন আমার হউরে, না, না, তাইন আমার বাপরে খান অইয়া যে হালার এখান ব্যবহারটা দেখাইলা, এতে আমি খুব, খুব আর কি কষ্ট পাইছি, আপসেট অই গেছে আমার কলজা। কান্দিস না রে পুত, কান্দিস না, বুঝস না নি, তারে কত যুক্তি যুক্তি দেইন মানষে। ও, আব্বায় তুমারে কত মায়া করইন, আজকে তুমার লাগি এন্ডা বিরান করাইছইন। ওই, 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 ওটার লাগি তো ওই, 12টা থাকি নাকো খালি গন্ধ আর ডিম ভাজির। তুমরা ভাত দেও না, আমিও শরমায় খুঁজিয়ার না। বিকাল 3টা অই গেছে, তুমরা আমারে দিরায় না ভাত, পেটর মুখে কলজা জ্বলের। আমার ভাই দিকে একটা ভাত মাইজি। অইছে রে পুত, আও ঘরো, আমি তুমার ভাত লইয়া দিরাম। কাইন্দো না রে পুত, কাইন্দো না, আও, আমি আই, ভাত লইয়া। কিতা ব্যাপার? অত জলদি পল্টি লইলিলা? বুঝতে অইবো নি? কইতাম নি আম্মারে? লে, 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 কইস না, তোর আল্লার দোয়াই লাগে রে হুন। আর্জেন্টিনা গান গো বাজনি। সামনে, সামনে, ও, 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 ওয়াকা, ওয়াকা, ও, ও। আমি থাকি কটাইর বাড়ি, মন্তাজ কেন আফ্রিকা খেলায়, ও, ও, বঙ্গই, ও, ও। আমরা দুজন চলে যাই কাতার বিশ্বকাপে। দেখরেন, কুন সময় ধরি ফোন দিলাম অউ ড্রাইভাররে, এখনো আয় না দেখি, কায়দা করে। আইবো, আইবো, অত উড়াউড়ি করার দরকার নাই রে বা কাকু। আবার আর একটা দিন। আরে বাবা, অউ নুবা। হ্যাঁ? হ্যাঁ। আইছেন? অয়, অউ না। অত লেট করে কিতা? হয়তো কুনু যায় ঝামেলা আছিল রে। আর অখান কইনি। কইও না, এখন আইছে রে, ওই, ও ভাই ঘুরা, ও ভাই ঘুরা। ও ভাই ঘুরা। অত লেট অইলো কেনে? হ্যাঁ? যে ভাঙ্গা রাস্তা রে বাবা, গাড়িখান ঘুরাইলাই। মতই? ঘুরাও, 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 ঘুরাও। ও মতই, হ্যাঁ? ইগুর গাড়িয়ে যাওয়া যাইতো নায়। এই হালার হালা আর্জেন্টিনা, দেখরে নানি গার মাঝে কিতা ফিন্নো। হয়, হয়, না করো, না করো, লাগতো না। ও ভাই, ইয়া উঠো। ই ব্রাজিলর বাচ্চারে আমার গাড়িত তুলতাম নায়। কিতা? এই হারামজাদা, তুই আবার তুলতে আর না তুলতে কিতা রে? ই আর্জেন্টিনার গাড়ি আমরা যাইতাম নায়, না নি রে মতই? হয়, যাইতাম না তোর গাড়ি আর। ইতা কিতা কও বা? আমি টিপ একটা আরো ছাড়িয়া আইছি। তো কিতা অইলো? তুই পারবে নি আর্জেন্টিনা ছাড়তে? কিতা রে মেম্বর আলী? কিতা অইছে ইনো? দেখো চাইন বা কটাই চাচা, বেটায় ফোন দিলে আমি আরো টিপ্পা লইয়া আইলাম। এই হারামজাদার ফুয়া, তোরে নু কতদিন কইছি, তা ব্রাজিলর বাচ্চাইন্তে টিপ ধরতে না। ওই, তোরে নু কতদিন কইছি, তোর যদি টেকা লস অয়, মামুজির গেছ থাকি নিতে। ওই, ওই, টেকার কমতি আছে। আছে নি? মতই, 4 আনার বেটাইন্তে 12 আনার দাম দে দে দেখরে নি। বিয়ালকুর, রান্দার চাউল আছে নি ঘরো? এই মতি চেংরা ফুয়া, কিতা কস রে? এই, এই মেম্বর আলী, তোর অউ টিপর ভাড়া কত অয় রে? 1000 টেকা বা। আচ্ছা, এক কাম কর, আমারে লইয়া রাস্তার মুখ আয়। রাস্তার মুখ অটোলো বইয়া চা খাইমু, আর্জেন্টিনার সাপোর্টার অকলরে চা খাওয়াইমু। বাদে বাড়িত নিয়া আমারে দিবে, টেকা দিমু 1200। উঠো কটাই চাচা, ব্রাজিলর ইতারে নিতাম নায়, তুমারে মাগনা লইয়া যাইমু। আয় রে, আয়। মাগনাও নিতে অইবে, পকেটো এখন টেকা আছে নি? তুমারে নিয়া গরু ঘরো বান্ধিয়া রাখিতাম পারমু, আমরার যে টেকা আছে। ধুর বেটা, আমরা ইতারে গরু রাখাত নিতাম নায়, ব্রাজিল। মতই, কত বড় কথা কইলো, ছাকরা ফুয়ারে ধরস না। আফজল! কিতা কইলে? এই, কিতা কস রে? এই, উঠ বেটা, সমর্থন। দেখরায়নি গুলামর ফুয়ায় কি কামটা করলো, যাও রে। হালাইছ না, ইতার মুখ দেখতেও ঘিন্না লাগে। টান দেবো আমি বড়ালি। আরে আমাদের কোন দল আছে? আছে। কোন সে দল? আর্জেন্টিনা। জোরে বলো। আর্জেন্টিনা। জোরসে বলো। আর্জেন্টিনা। জিতবে এবার। Argentina. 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 জোরসে বলো। আর্জেন্টিনা। গুলাম বাচ্চা, ব্রাজিল, ব্রাজিল মারাও, ব্রাজিল মারাও। গেল কিনি বা, গেল কিনি, আমি খালি ফিটিং অইয়া আইছলাম, ফিটিং দিতাম। ও লাউটার বাচ্চা, কই গেছলায় আমারে একলা ফালাইয়া? বাবারে লাঠি আনাত গেছলাম, পাইলাম না তুকাইয়া। তুমার আতো ইগু কিতা? আরে বাবা, ইগু অইলো মোর প্রিয় দলর পতাকা, ইগুদি মারলে তো মান সম্মানর প্রশ্ন। অইছে, আর গপ মারাইও না, বেইজ্জত তো করিলিলো। ও ভাই, আইও না, আই দেখাইলাম। লাঠি পাইছি না, বুঝছো নি? দেখলায় কিতা করি, লাঠি দি বাড়ি মারি, দুইটারে লাশ করলাম। এই, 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 ব্রাজিলর বাচ্চা, তোর ফিন্দো দেখি বে আর্জেন্টিনার পোশাক, বুঝলাম না। ইয়া খোদার খালি, শুন, আমার রুবেল ভাই, হুনো, ও আর্জেন্টিনারে সাপোর্ট করি দেখিও আমার বাবা মন্তাজ আলী বাড়ির থাকি আমারে বার করি দিলাইছে, বুঝছো? আর তুমি ইতা কিতা মাতো আমার লগে? ও আচ্ছা, মানলাম তোরে বাড়িত থাকি বার করি দিলাইছইন। হুনলাম না তুই আর্জেন্টিনাত যাইরে গি, তোর ভিসার পাসপোর্ট কইতে? ও কথা নি রুবেল ভাই, এরে হুনো, আমি ইখান বাবারে কেনে কইলাম আমি আর্জেন্টিনাত যাইরাম গি, যাতে আমারে বেটায় তুকায় না গাউত, বুঝছো নি? আমারে যদি পারে অবা, বুঝছো নি, এমন মাইর মারবো, জানো নি বেটা কিলান তিরোগা। উঙ্গা বাটপার আর বাটপার। এই, থাকস কইতে? এক কাম কর, আইও আমার বাড়িত। গেলাম গি অনে রুবেল ভাই, আমি অবশ্যই তুমার গেছে। তুমি মানুষও বালা আছো, বুঝছো নি, ফ্রেশ মনর মানুষ। এর মাঝে খাওয়াইলায় অনে বালা, আরামে ঘুমাইলাম অনে। কিন্তু কিতা আর করমু ভাই, বুঝছো? কটাই চাচায় ফটো ভাই, এনু টানিয়া শেষে আমি কই, "না, না, চাচা, যাইতাম না, যাইতাম না।" বেটা কয়, "না, আইও।" আমি কই, "না।" আর বেটা কয়, "আইও।" বেটা কয়, "আইও।" কই এনু লইয়া গেলাগি বেটার বাড়ি। এ? সর্বনাশ। এ বেটা, আমার আসরো গিয়া তুই তাবু গাড়িলিছস? ইয়া আল্লাহ, রুবেল ভাই, প্রেশার লইও না, প্রেশার লইও না, বাদে রোগ ছড়ি যিবো, অইছে কি জানো নি? পপির কথা মনো, আকি তুমি পপির কথা কইরায়, কিন্তু পপিরে আমি নিজর আপন চাচার ঘরর বইন চউখে। দূর যা! আমি তোরে পপির কথা কইছি নি? হ্যাঁ? ঘটনা কিতা রে মনাই? এ মনাই, ক বে আমারে। ইয়া আল্লাহ রুবেল ভাই, এরে, বাত কুনু নিয়ত না রে বা ভাই আমার, বুঝছো নি? আমি অবলারে কেনে অত জোরে চড় মারলায় রে? আমি আর্জেন্টিনা সাপোর্টার বা, আমি আর্জেন্টিনা সাপোর্ট করি। এই, বাদ নিয়ত না বালা নিয়ত, ইখান তো তোরে আমি জিকাইছি না, তে তুই ইখান কইলে কিতার লাগি? ইয়া আল্লাহ রুবেল ভাই, এরে, তুমি ইখান জানো নি বা, যারা আর্জেন্টিনা সাপোর্ট করে, এরার আকল বিশাল বড় থাকে। বউ কইলে বন্দর বাজার বুঝে। এই বেটা, আমি তো বউ কইলে বন্দর বুঝি না, আমি বউ কইলে বেন্দা বুঝি, বেন্দা বাদাম। রুবেল ভাই, ও রুবেল ভাই। হ্যাঁ? আমি শরীফ মানুষ বা, আর্জেন্টিনা সাপোর্ট করি বা, বুঝছো নি? আমারে তুমি সন্দেহ করিও না, না গুনার ভাগিদার অইবায়। সন্দেহর কিচ্ছু নাই তো। আত তুলা মারলে বেটা তুই। আমি ডরাই নু। ডরাই। এই, গুনা অইবো না নি? মিজাজটারে মনাই গরম করলি রে। তোরে কইয়া দিলাম, আইজও তুই কিন্তু কটাই মিয়ার বাড়ি ছাড়িতে অইবো। হা বা না আমারে কইলা। রুবেল ভাই, আমারে যে ভয় হুমকি দেখায় না রুবেল ভাই, আমার হার্ট একটু দুর্বল, যদি পুচ্চুরি যদি হার্ট পড়ি যায়, জানর ঘটি যদি যায়গি, তাইলে তুমি কিন্তু ফাঁসি যিবায়, বুঝছো? এই বেন্দার বাচ্চা, আমি তো চাইরাম তুই মরি যিতে। বর্তমান সিচুয়েশনো তুই সবচেয়ে বড় দুশমন আমার, কারণ তুই যে অবস্থা লাগাইছস, বুঝছস নি? সারাটা দিন তো বালা আছলাম, যেমনে কইছস তুই কটাই মিয়ার বাড়িত থাকস না নি, আমার যেমন কি কিতা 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 করের। রুবেল ভাই, তুমার জানো যদি কিচ্ছু করে না, তাইলে ডাক্তার দেখাই ঔষধ খাইতায় বা, বুঝছো নি? আমি অবলারে কেনে মারো। আর একটা কথা জানো রুবেল ভাই, আমার নানি তাইলে কিচ্ছু নাই, আমারে তুমি সন্দেহ করিও না। আর্জেন্টিনার মানুষ অকল ফ্রেশ মানুষ বা, বুঝছো নি? কার লগে কিচ্ছু নাই? পপির লগে। ওই, দোয়াই আল্লাহ, দোয়াই আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। তোরে আমি কইছি নি পপির নাম ধরতে? মুখে দিয়ে, মুখে দিয়ে। ভাবি গো। ভাবি। আর ইলা ভুল অইবো নি? জি ভাই। হুন তো, হুন তো। আমার অখন জানা তোরে মার্ডার করিলিতাম। মার্ডার করলে ফাঁসি দিমু। এর লাগি কয়টা মারিও। ও ভাই, ও ভাই। ও ভাই। ও মাই লর্ড, ওর ফুয়া। গেছে গি? যা রে বেটা। খালি তোলাই একটু তোর বেশি, বডি একটু বেশি, না দড়িয়া লইয়া পড়ি গেলাম রে। ইজ্জলাইছ। আমারে বানাইলা রে বন্ধু তুমার প্রেম ভিখারি। আমারে বানাইলা রে বন্ধু তুমার প্রেম ভিখারি। আহা, গেছে গি না নি? বেল খুলিয়া ভিতরে দাঁড়াইতাম না। জেবর ভিতরে থাকো আর্জেন্টিনা, বুকুর মাঝে থাকো ব্রাজিল, আর পপিরে লইয়া ট্রফি আনমু আর্জেন্টিনাতে গিয়া। জীবনেও যাইতাম না। মন্তাজ আলীরে যদি নানি প্লেন লামাইয়া, এখন আর্জেন্টিনার প্লেন লামছে, তোমার বাপর বংশে প্লেন চড়তো না, মন্তাজ আলী উঠি যা, উঠতাম না, কারণ এই যে প্লেন মারা আর্জেন্টিনা। কাকু, কাকু। আও। ব্রাজিল আছি, ব্রাজিল থাকমু, দরকার লাগে শহীদ অইমু। কইবে বাতেশা, এ বাতেশা, বাতেশা, ও ভাই বারোই আয়, তুই বেটা বাগলে, তুই হকলতার শেপ তুকাস। কিতা অইছে? চিল্লাইরা কেনে? আর তুমি ডাক্তারো গেছো না নি? ও তো দাদা, ও ডাক্তারো যাওয়ার সময় মারি করে আইছইন। কিতা? দিতাম নি বাবুয়ার দিছর। আমি একলা একলা মাইর করছি নি, তোর কথা কস না। হ্যাঁ, হ্যাঁ, ওই আমরা লগে লগে আমি আসলাম। অভ্যাস ছাড়লায় না। তুমি ডাক্তার দেখানিত গেছো, চিকিৎসা করাইতায়, ভালা অইতায়, তুমি না মাইর করায় কিতার লাগি? কেনে মাইর কররাম অখান মারাইরায় নি? এ আম্বর আলীর ফুয়া মিম্বর আলীরে ফোন দিয়া স্ট্যান্ড থাকি আনাইলাম ডাক্তারো যাওয়ার লাগি। এখন আইয়া গাড়ি যেমনে ব্রেক মারছে, অখান থাকি তার গার মাঝে আর্জেন্টিনার জারাসি, তার গার যেহেতু আর্জেন্টিনার জারাসি, ও গাড়িয়ে কিতা মন্তাজ আলী যাইবা নি? গার রুমা খাড়া অই গেছিল, আমি আইছইন, কিতারে মতই মাত। কিতা কইতাম রে গো চাচি? মিম্বর আলী যেমনে আইলো, দেখি তার শরীলো জার্সি, মানে কও চাই মগজ কিতা ঠিক থাকে নি? এর মাঝে তো আইলো কটাই, কটাই আওয়ার পরে আর মন মেজাজ ভালা থাকে নি, কও চাই কটাইর চেহারা দেখিয়া। ও, ওই লাগি বিষয় নায় নি, এর লাগি তুমরা তার গাড়িয়ে গেছো না, হে? আর মাইর করিয়া আইছো। কিওর যাইতাম? এই দুশমনর গাড়িয়ে আরো কি মন্তাজ আলী যাইবা? ডাক্তারো না গেলে কিতা? ও আচ্ছা, তে তুমি যদি ঠুস করি যাওগি, তে তুমার ব্রাজিল আর আর্জেন্টিনা তুমারে বাঁচাইবো নি? ও কিতা কইবে? আমারে বানাইলায় রে নেইমার, তুমার ব্রাজিলের পাগল। আমারে বানাইলায় রে নেইমার, তুমার ব্রাজিলের পাগল। আমি লাম্বাইচ্চা। আইছো নি তুমি? তুমি আমার ঘরর সন্তান অইয়া, আমার ছেলে অইয়া, আমার পুত অইয়া, আমার একবারে জানর টুকরো অইয়া, কেনে তুমি আর্জেন্টিনা সাপোর্ট করলায়? অখানতা বাবারে বালাইলায় কও চাইন, আর অখন ব্রাজিল পিন্দিয়া বাপ মারলায় নি বাবার সামনে। बताओ, बताओ, इसको बताओ। বাবা, ও বাবা, তুমার চউখো টাটা পড়ি গেছে নি? তুমি দেখো নি, তুমি কিতা কানা নি? ওই দেখো নি, আমি কুন দল করি, ব্রাজিলর, ওই দেখো গা। 10, নেইমারর জার্সি লাগাইছি, আমি ব্রাজিল যাইতাম বা, আমার টেকা 10,000 লাগবো, টেকা 10,000 দেও। কাকু, হ্যাঁ, মাইন্ডো ঢুকি গেছে। কুন দল, কুন দল, কুন দল? তুমার ফুয়ার ভিতরে কুন দল আছে? হাছা কথা আইছে। মাতিস না তে, মাতিস না, মাতিস না। আমি দেখিলিছি যেটা দেখবার, পিছনে আমার ফুয়ার নেইমার লেখা। ও বাতেশা, আমার ফুয়া ব্রাজিল বে। ও পুত, ও বাবা, আমার আব্বা, 10,000 টেকা দিয়া তুমি কিতা করতায়? বাবারে একটু বাতাও হে। ও বা হুনো, আমি নু বিমানো গিয়া উঠাত লাগি গেছলাম, এর মাঝে নু উঠিয়া বিমানআলা বেটিয়ে উঠিয়া কয়, "তুমি কুন দেশো যাইতায়?" বললাম, "ব্রাজিল যাইতাম।" কয়, "ব্রাজিল যদি তুমি যাইতে তাইলে 10,000 টেকা লাগবো।" আমি কইলাম, "ম্যাডাম, কেনে লাগতো 10,000 টেকা? আমি তো ব্রাজিল সাপোর্টার, আমি নেইমার ভক্ত, 10,000 টেকা কিতার লাগি লাগতো?" উঠিয়া আমারে উঠিয়া কয়, "তুমি যখন ব্রাজিল গিয়া ব্যাটারি পড়বা, বিমান তনে পড়িয়া যখন উঠিয়া Brazil, Brazil, Neymar, তখন উঠিয়া আনলে তারা দেশো 10,000 টেকা ফিস দেওয়া লাগবো। 10,000 টেকা তুমি ফিস না দেও, তাইলে ই দেশো গিয়া তুমি ব্রাজিল সাপোর্টার কইয়া চিল্লাইতে পারতা না, চিক অইতে পারতা না, মিছিল অইতে পারতা না, বুঝছো?" হায় রে দুনিয়াই, আমরা কত চিল্লানি চিল্লাইরাম বাজারে, হাটে, মাঠে, ইনো দেখি একটা ফিসও লাগে না। ইখানর নাম অইলো বাংলাদেশ। নিজের দেশের পতাকাটা একটা দিন বাড়িত টাঙ্গাই না, বুঝছো নি? আর ব্রাজিল, আর্জেন্টিনা কইয়া কইয়া পাগল। ওই, ওই, ব্রাজিল, কও, Brazil, Brazil, Brazil. ঠিকউ কইছো মতই ভাই, আমরা ভাষা আন্দোলন হউ, বিজয় দিবস হউ, স্বাধীনতা দিবস হউ, আমরা কেউ বাংলাদেশর পতাকা খান্তা বাড়িত টাঙ্গাই না, বা গাড়িত টাঙ্গাই না, বা আতো লইয়া চক্কর দেই না। কিন্তু ঠিকউ আপনে আমি সবেউ, আমরা যখন ব্রাজিল আর্জেন্টিনার ফুটবল খেলায়, তখন ব্রাজিলর পতাকা লইয়া চক্কর দেই, আর্জেন্টিনার পতাকা লইয়া চক্কর দেই, বাড়িত টাঙ্গাই, গাছো টাঙ্গাই। কিন্তু কেনে জানো নি? ভাষণ দিস না, ভাষণ দিস না, ভাষণ দিস না, পুত ইতা ভাষণ অনো খাইবো নি রে। তুমার কারণ জানার দরকার নাই, আমরা ব্রাজিল না নি রে মতো। Brazil, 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 Brazil. কিতা? আমার ফুয়ার প্রশ্নর উত্তর দিলায় না, কারণ কিতা আমি কইতাম নি? হুনো মাইজি, আমরা বাংলাদেশো কে কিতা করলো, কে কিতা না করলো, ইতা দেখারও আমরার সময় নাই, আমরা হজাগ ঘুমো থাকি। কিন্তু তার দেশো ঠিকউ ঢুকতেও পয়সা লাগে এবং চিক মারতে অইলেও পয়সা লাগে। খেলা আইলে না নি, ওই যে বিশ্বকাপ খেলা, এগু যখন আইয়া পড়ে, তখন মানুষ এমনেউ বেফানা থাকে, বুঝছো নি? ইতা কেউর কিতা কুন্তা মনো থাকে নি। আচ্ছা, ইতা বাদ দে। ঘটনা অইছে খেলা অর কাতার, আর তুই ব্রাজিল গিয়া কিতা করতে, হ্যাঁ? Point two point, কাকু, এই উত্তর দেওয়া মনে হয় না। বাবা, তুই তো দুনিয়ার বকল লম্বা। কেনে ব্রাজিল যাইতাম, ইখানো তুমার মাইন্ডো গেল না নি? ব্রাজিল যাওয়ার কারণ অইছে বা নেইমার তুমার বন্ধু মানুষ, তার লগে আমার ভিডিও কলো কথা অইছে, বুঝছো নি? আমার ফ্রেন্ড মানুষ, ফেসবুক ফ্রেন্ড। ও নে আমারে উঠিয়া কইছে, "তুমি বন্ধু আইও ব্রাজিল, তুমারে লইয়া আমি ফেলাইনে কাতার বিশ্বকাপ ফুটবল খেলাত লইয়া যাই", বুঝছো? ও বাতেশা গো, দেখরে নি আমার ফুয়ার নেইমারর লগে কিলা খাতির এবং বন্ধুত্ব। বাতেশা, ও বাবা, ও তাই এটা মায়া দাও বাবা রে। আব্বা। বাতেশা, ইনো উবাই রইলে কেনে? জলদি দে 10,000 আইনা, আমার ফুয়ার বালিশর তলে আছে। যা, যা, নাইলে ওয়ার্ডরোব থাকি, বান্ডিল থাকি। যা, আরে, হায়, উবাই রইলে কেনে কইছি দিতে। আচ্ছা, আমি লই যা, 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 রুশে যা। দেখছো নি মে, 35 বছর ধরি না 37 বছর ধরি ব্রাজিল সাপোর্ট করি করি আইয়া, বুঝছো নি? আমি নেইমার। ও কটাইচ্ছা, কটাইচ্ছা, বারো তে বয়। হ্যাঁ? আফজল? জি? এই দুশমন হইলে আমার বাড়িত রে। ও কিতা কও, হে আবার কিতা দুশমনি করলো? দেখরে নানি, কানা অইগেছত নি, ব্রাজিলর গঞ্জি তার গাত। ওবা, দুশমন তো আমি নায় বা, খালসাফর বাইচ্চারে নু ঘরো জাগা দিছো। কার কথা কইরে? কে আর, মনাই আকি, আমারও তার সন্দেহ। হ্যাঁ? দেখছো নি বা, হেদিন কইলাম হুনলায় না। আব্বা, ইলাও তো অইতো পারে, নিজর দল কেউ ভাঙ্গাইতো চার। কিতা কইতে চাইরে বেটি তুই? অখানও বুঝলায় না নি, হে চার মনাইর লগে মাইর লাগাইয়া তুমার দলরে ছুটো করতো। এই ছুড়া বাইচ্চা, আমি জানি তুইও আমার আসল দুশমন। গেলে নি আমার বাড়ি থাকি বারইয়া? কটাই চাচা, বুঝলায় না রে বা। এই বেটা, তুই আর বুঝানি লাগতো নায়, যাগি বারইয়া। ওই, ওই, বারইয়া যা, হেশকালো কিগিয়ে দেখবো আর কইবো, কটাই মিয়া ব্রাজিলর লগে খাতির লাগাইয়া। আচ্ছা রে বা, কটাইচ্ছা, যাইরাম গি, কিন্তু ঠিকউ একদিন বুঝবায়। যাও, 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 বুঝলে বুঝবো নে, না বুঝলে নাই। আরে, এই, আমি কার কথা বিশ্বাস করতাম? ও বাবা, হাছা মনাই ভাই আর্জেন্টিনা। ও চাচা রে, আমারে বাঁচা রে বা চাচা, আমারে বাঁচা। কেনে রে, তোরে কেউ দৌড়ার নি? ওবা কটাইচ্ছা, আমি ব্রাজিল টিম হারিয়াছি বা। ও কিতা কস? আমরা খেলাইমু কার লগে? আগে জিকাও কারে মারছে। ওই, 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 কারে মারছস? আমরা তানরে চিনি নি? আমার বাপ মন্তাজ আলী রে বা। ই কিতা কয়? ও মনাই, জানে মারিলাইছত নি? না গো মাই, দৌড়িয়া কুস্তি লাগাইয়া আমি আর মাইজে কটা দিলাইছি। ভালা করছস। ও মনাই, তোর মাও কিতা আর্জেন্টিনা নি বে? ওই বা, আমার মাইজি পুরা গুড় আর্জেন্টিনা করে পাক্কা। দলে আর নতুন মানুষ বাড়লো। কারে দিলায়? হ্যাঁ? মনাই রে, মনাই রে, মনাই রে। আচ্ছা, ই দিলাম রে বাজে সারে। ও বা, বারইয়া যদি যাও, তাইলে মন্তাজ বেটার একটু খবর লইও, বেটা আছে না মরছে। ওই, ওই, আমরা অখনউ যাইরাম, আফজল। আমাদের কোনো দল আছে নাকি? আছে। কোন সে দল? আর্জেন্টিনা। জোরে বলো। আর্জেন্টিনা। আরো জোরে। আর্জেন্টিনা। জোরে হলো না। আর্জেন্টিনা। আরো জোরে। আর্জেন্টিনা। হেইয়া। আর্জেন্টিনা। এই উবা চাই, চেঙ্গে উজায়, বেঙ্গে উজায়, লগে দেখি তুইও উজাই রে। তুই যে আর্জেন্টিনার জার্সি লাগাই দিলে, তুই খেলার কিতা বুঝস বে? এই হুন, এখনো তো নে বালা আছি। তুই অইলে একটা দুমুখী হাপ। গতবার আছলে ব্রাজিল, আর্জেন্টিনা, আর ইবার অইগেছত ব্রাজিল। হে, আমরা মূল তো রে আর্জেন্টিনা। হুন রে বা রমজান, তুই আসলে ভিতরে গেছস না। আমি অইলাম ব্রাজিল, কটাই মিয়ারে জ্বালাইবা লাগি বে। আমরার ভিতরে অইলো আর্জেন্টিনা, আকি মনর ভিতরে। তার মানে তুই এখনো আর্জেন্টিনা? তে তো তুই আমরার দলর মানুষ। হুন রে ভাই রমজান, আমি খেলা দেখিও না, খেলা বুঝিও না। যে যেবায়দি, আমিও অবায়দি। কেউরে খাই, কেউরে ধরি, অউতাউ। এ, তে তো তুই দলাল বে। দলাল কইস না, অখন একটা কাম কর, 20টা টেকা থাকলে দেস না নে ভাইরে, বিকালে একটা মিছিল আছে আর্জেন্টিনা। দূর, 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 ইতা মাতিস না। দূর রে বা রমজান ভাই, কই আর্জেন্টিনা, আর কই ব্রাজিল, ইতা লইয়া আমি মাইর করি লাভ আছে নি? ইখান ঠিক, ই দুইও দেশে বাংলাদেশ কই আছে কইতো পারতো নায়, কিন্তু আমরা ঠিকউ মাইর করি মররাম। ইখান ঠিক রে ভাই, অউ খেলা লইয়া মাইর করিয়া কত ভাই কত মানুষ মরে, কে নে কার খবর। ইখান ঠিক কইছত, আমিও খালি আমার বউর ডরে অউ জার্সি ওগু ফিনছি, তাই আর্জেন্টিনার সাপোর্টার। চিন্তা করো, ওবা, বউরে ডরাইয়া তুমি জার্সি ফিন্দিয়া রাস্তায় রাস্তায় আটরায়, এর মাঝে শার্টর উপরে আবার জার্সি। এক কাম করো, হতারে আগে ঠিক করো গিয়া, হতার কারণে আইজ ই অবস্থা বেটাইন্তর। আমি কইতেউ তুই গেলেগি করে দি, খালি আমি কিতা জার্সি ফিন্দিয়া আটরাম নি? তুই তো জার্সি ফিন্দিয়া আটরে। কয়বার কইতাম রে বা রমজান তোরে, আমি কইলাম তো যে জার্সি আমি ফিন্দিছি কটাই মিয়ারে আঙ্গুল দিবার লাগি। তুই ফিনছত কটাই মিয়ারে আঙ্গুল দেওয়ার লাগি, আর আমি আমার বউরে খুশ করার লাগি ফিনছি, বুঝছত? এই, এ রমজান, খাড়া বে, তুই তো লটা বাড়ুয়া, বেটি পাগলা, বুঝছস নি? বউ খুশি করবার লাগি জার্সি লাগাই দিছস। আমি রুবেল, আমি একলাউ 100, আমি কেউরে ডরাই না। আফজল, জি। বাড়িত গিয়া ডাক দিস। দুশমন অইলেও বিপদর সময় দেখা উচিত। জি, জি। আয়। ও, ডাক দে। হ্যাঁ। কই রে বো বিরোধী দল? তেরা বেরা ব্রাজিল। ইলা বিয়া তো বললো, কি গিয়ে ডাকে রে? ও ভাই, বারইয়া দেখো, আমি আর্জেন্টিনার কটাই মিয়া আইছি। হ্যাঁ? আচ্ছা রে মন্তাজ আলী, তোর দেখি কুন্তা অইলো না। বাতেশা, ওই দেখ, সালেন্ডার করার লাগি আমার বাড়িত আইছে। এছাড়া উপায় নাই তো, আপোষ করিলাও। এই মন্তাজ আলী, আমি আন্ডার বাটাত আইছি না বে, আমি খালি জার্সি বাটি। মামু, আন্ডার নায় বা, সিলিন্ডার। মানে অইলো আরে বাবা, মানে বুঝাত যাইস না। তান আবার কিতা অইতো? ব্রাজিল। জিন্দাবাদ, ব্রাজিল জিন্দাবাদ। ধরি যা, এই, তোর ফুয়ায় নু কইলো, তোরে ব্রাজিল লইয়া মাইর লাগিয়া তোরে ফিটিয়া গেছে। ও, মনাইয়ে তো অলাউ কইলো। কিতা মাতো বা কটাই ভাই? আমার ফুয়া তো খেলা দেখতো করি কাতার গেছে। কই গেছে? কাতার বা, 10,000 টেকা লইয়া গেছে আমার ফুয়া। ও আফজল, ইতা কিতা কইবে? 10,000-এ বুলে কাতার যাইবোগি? ইতা বিশ্বাস করা মানুষ একমাত্র ব্রাজিল। আমি তো কুনতা বুঝরাম না মামুজি। গুসার উপরে গরম তেল ঢালিও না কটাই ভাই, আমার ফুয়া অখন বিমানো আছে। ওই, ওই, আইজ ব্রাজিলর খেলা, ইয়া কইছে সেলফি বানাইবো, সেলফি। হাছানি, দেখি যে আর্জেন্টিনা ওই আমার বাড়িত আছে। ইতা কিতা মাতো কটাই ভাই? আমার ফুয়া কিতা অলা বেইমানি করলো নি? ফের গো, ইতা মাইতে আমরা ক্ষতি করতা চাইরা, দুশমনের কত জাতি কৌশল থাকে গো মাই। ও মামুজি, হ্যাঁ? আমার কেনে জানি সন্দেহ অর। কিতা সন্দেহ অর? একটু ভাঙ্গিয়া কইবে নি? অন্তা কি আও বা, কইয়ার, বাইরে আও। ও আচ্ছা, সিক্রেট বিষয় না নি? আট। এ রে, কুনতা বুঝরায় নি? আমি বুঝছি গো চাচি, কিতা কইতা চায়। আমি বুঝছি। খালি তুই বুঝলে অইবো নি, আমারেও বুঝা, আমি main icon মে। তুমার লগে যত দুশমনি কটাই মিয়ার, তুমার ফুয়ার ফিট তনে উসুল করবো, বুঝছো নি? ও কিতা কইলে? এ মতই, কটাইরে জিন্দা রাখমু নি বুঝোস? তুমি গুড়ার আন্ডা বুঝছো, কটাইর ফুরিরে মনাইয়ে বালা পায়। কিতা গো বাতেশা, ইতা কিতা কস নয়া আরো খান? কেস ফিটিং বা কাক্কু, ভাইয়ে ট্রফি লইয়া তুমার বাড়িত আইবা। কইলেউ অইবো নি, দুশমনরে কিতা মন্তাজ আলীয়ে বিয়াই বানাইলিবা নি? আয় চাইন দেখি। আটো, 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 আটো। আমার ফুয়ারে তো ফোন দেওয়া লাগবো, আগে ঘরো যাই। ইয়াল্লা, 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 মাইজিয়ে কেনে ফোন দিলা। হ্যালো, ও মাইজি, কিতা গো? ও ফুত, তুই কুনানো রে বাবা? কেনে গো? আমি তো ও মাত্র বিমানো উঠমু, বুঝছো নি? ও মাত্র কটাই এয়ারপোর্ট, ও মাত্র এয়ারপোর্টে আইয়া বিমান ল্যান্ড করছে। ও গুলাম বাইচ্চা, কটাই ভাই ইয়া কই দিছইন, তুই যে আর্জেন্টিনা তারা বাড়িত আছস। ও মাইজি, ই চুরা বাইচ্চা হিবাদি গিয়া মরলো কেনে গো, হে? কিতা বেটা মনাই, কিতা অইছে? ও খাড়াও গো। কিতা? তারা হকল গেছইন বারইয়া তোরে ধরাত। ও মাইজি, বাদে কিতা অইলো গো? হায় রে ডাকাতি মাইজি, ফোনটা রাখো, আমি আইরাম, আইরাম। এরে মনাই ভাই, কার কিতা অইছে? আর কইরায় নি, কটাই চাচা আর মন্তাজ আলী আমার বাবায় বুঝছো নি, মাইর করিয়া দুইজন আহত। ও কিতা কস বেটা? তারা কুনানো? আমরা বাড়িত গো, বেশি কুন্তা অইছে না, তাবাতাবি করছইন মনো কয়। আমারে লই যা রে বাবা, জলদি আয়। না গো মাই, বেটায় উঠিয়া কইছইন তুমি বাড়িত থাকতায় বুঝছো নি, তুমার হাই প্রেশার, মাথার সমস্যা, বাদে রোগ সিরিয়া মরি যাইবায়। খালি কইছইন পপিরে লইয়া যাইতাম। পপি আছে না আমার লগে? আম্মা, তুমি বাড়িত থাকো, আমরা আইয়ার। ওই, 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 তুমি কুনু টেনশন করিও না, বুঝছো নি? তে পপি, সকাল, সকাল, ও বাদ দিয়া, সকাল, সকাল আইও রে পুত। ইয়া আল্লাহ, তুমি সাহায্য করিও। আমি অখন কিতা করতাম? এই, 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 খাড়াও, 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 খাড়াও। কই যাইতায় তুমরা? রুবেল ভাই, বিপদো আছি, আল্লার বায় চাইয়া বুঝছো নি, পথখানটা ছাড়ি দেও, শুন না ভাই। এই! উবা, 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 লড়া মারিস না। ও মনাই ভাই, তুমার তো বাড়িত অইবায় না, তে ইবায় কেনে যাইতাম? আস্তে, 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 বুঝছস নি? আমরা বাড়িত যাইরাম না বে, বুঝছস নি? আমরা কোর্টো গিয়া বিয়া করিয়া ব্রাজিল যাইতাম, চুপ। কিতা রে? ও মনাই, আমার ফাক্কি লইয়া বাগিছি রে, আবার আমার সামনে কানে কানে কইরে কোর্টো যাইতে গি। আমি কিতা কালুয়া উল্লুয়া নি বে? ইখান তো তুমি ঠিক করছো না, আমারে কইয়া লইয়া আইতা আছে। ও সোনার মাই গো, তুই আর সময় মতো পল্টি লইস না, বুঝছস? অফ যা। রুবেল ভাই, তুমার আল্লার বায় চাইয়া রে বাবা, বুঝছো নি? আল্লার বায় চাইয়া দয়া করিয়া সুটা ভাই, একটু ছাড়ি দেও না কেনে আমরারে। না, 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 ইলা অইতো না। অউ অইলো একটা সুযোগ, অউ সুযোগে আমি তুমারে ধরিয়া লইয়া যাইমু কটাই মিয়ার গেছে। গিয়া আমি বালা সাজমু, তুমারে কালার বানাইয়া পপিরে আমি কইতা পারলাম না শরমাইয়া। ও ডাকাতি রে, এই, এই, মাইনষে তো কইন না নি, কথায় আছে নি, বেটিন্তর গগা নাই, তুই কেনে ইনো ফিস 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 করলে, বেটা হুনিলো সবতা। তুই কান্দা মারে গিয়া যুদি কোর্টো গিয়া জিকাইতে গো বইন, তাইলে তো এ হুনলো না, অখন আমি কারা লই গেলাম, নষ্ট অই গেলাম। আচ্ছা, গাঁওর মাইনষে তোর বাপরে কইয়া দুরা মারাইবা আমারে, বুঝছস নি? তুই তার লগে যাইতে, তুই নিতে নি, যাগি, যাগি। এই, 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 অনো উবা, অনো উবা। তোরে যুদি আমি সসম্মানে লইয়া যাই না, তে আমি নু নাটি যিমু। বেটায় মনো করবো বেটার ফুড়ি লইয়া আমি গেছি গি, তখন জিনিসটা আমার আতো দিতো নায়। অখন যুদি লইয়া যাই, তে মনো করবো আতে নাতে ধরিয়া যখন দিলাইছে, ফুয়া গুতা বালা আছে। নানি গো। ও ভাই রে, মনো করো আমি তুমার উপকার করলাম, তাইরে আনিয়া দিলাম, ও ভাই। না, না, তোরে ছাড়া যাইতো না অখন। মুসরা মুসরি কাজাকাজি করিস না, আট। ও রুবেল ভাই, আমরা একজন আরকজনরে বালা পাই রে বা, আমরারে ছাড়ি দেও। মাই, মাই, ও মনাই, কিতা কইবে? কিতা গো, ফিস দুয়ারর কথা ভুলি গেছস নি? কম দিলাম নি? আল্লারে মনাই, তুই কিতা খাওয়াইছস তাইরে? ও পপি, একবার তা সুজ নজরে চা রে গো। কিতা গো? ও কটাইর ফুরি পপি বেগম। হে কিতা কয়, ফিস দুয়ারে দি কিতা চলতো, ই? ইতা কিচ্ছু না, ইতা কিচ্ছু না। ইয়াল্লা, ইয়াল্লা। ইতা কিচ্ছু না তে হে কয় কি? এক কাম কর, তুই তার লগে যাগি, তুই তার লগে গিয়া তারে বিয়া করিয়া, আমারে বিয়া করি কিতা করতে? কত বড় ডাকাতি আমার জীবনে, আমার লাইফ কটাইলাম, তোরে ভালা পাইলাম রে। ও রুবেল ভাই, আমার কিতা করে রে ভাই? এ বেটা, টেনশন করিস না। ফিস দুয়ারে দি বুঝস না নি? ফিস দুয়ারর দরজা বাজি দিলে তুই হাদালুবা দিতাম। ওতা বুললো কিলা? ও আগলো সরি মিস কল দিয়া কইতো ওতা, হতা, ওতা, ওতা। জানোস নি? ফেস কুন্দা মারিয়া, ও বিন্না ছবি বাই দিয়া আইয়া, বাদে তাইরে দিয়া যাইতাম। ও রংটা আমার লগে তাই কিলা করলো? ওয়াল্লা, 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 ও কিতা করলাম না? ও কিতা কইলো গো, বইন, বইন, ও বইন রে, ও বইন। এ বেটা, বন্ধ করতে জানি বে। ও ভাই, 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 তাইর লগে দুইটা মিলে তো, এই, তুই তো আমার উঠিয়া কইলে, তুই জীবনে কুনু ফুয়ারে দেখছস না, তুই কুনু ফুয়ার মুখে চাইছস না, করে ভালা। চাইছি না, চাইছি না। এ পপি। এই ভাই, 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 মারতে না, ভাই, তোর মাথা ধরতে। ও ভাই, আমার জানো কিতা করে রে গো? এই, উবা। ও ভাই, আমি, এই, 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 না, আমি তুই গেলে অইতো না, তুই যদি মরি যাস, আমি ফাঁসি দিমু। তোরে লইয়া কটাইচার গেছে, চল। ও, শুনা ভাই, তো পাও দাম দে, আমি আর পাও না, লইতাম নি কুরো। ও ভাই রে, আমি লইতাম নি। লইলা, লইলা রে ভাই, লইলা। ও, আমার, আমার ওজন আছে, হ্যাঁ? লইলা রে ভাই। ওয়াল্লা, ওয়াল্লা, আমার জানো কিতা করে জানো? ও ভাই, এই আমার কোথায় ফালাই দিবা রে ভাই? হাত পা ভাঙ্গি দিব। ও মাই। ওয়াল্লা, ওয়াল্লা, ফালাই দিব। মারি লিলাই বা। চিন্তা করো, আমার লগে অতটা দিন করিয়া, অনগুলা কিতার মায়া? আটো মাই। ও ভাই, ও ভাই রে, ও ভাই রে, ও ভাই জানো কিতা করে রে, ও ভাই। তুমি আইছো নি? তোমার কিতা অইছে? আমার আরবার কিতা অইতো? মনাই কই? মনাই আর পপিনু গেলা তোমারে আনাত। আমারে আনাত? ইতা কিতা কস? আমি কিতা বাড়িত আবার চিনি না নি? হুনো। ইয়াল্লা, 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 ইয়াল্লা। ই কিতা কও? আমারে উদাস করিলছে মন্তাজর ফুয়ায়। আমি কইছলাম না নি, আমার সন্দেহ ঠিকউ আছে। খালি সন্দেহ করলে বেটা আফজল, কিন্তু শিওর দিলে না। কিতা অইছে তে আমারে কও। এবো বুঝলো না নি, তোর ফুড়ি লইয়া মনাইয়ে ভাগছে। কিতা কইলায় কটাই ভাই, তুমার ফুড়ি আমার ঘরো নিমুগি, ইখান ভাবলায় কিলা? আর ভাবতাম কিতা বা, হালা বুড়বকর দেখি লইয়া গেছে গি। মারিয়া দুইটারে গাঙ্গো ফালাই দিমু। এই মন্তাজ, আমার ফুড়িরে মারার অধিকার তুই কই পাইলে? এরে হুন, তোর ফুয়ারে জিতা কাড়িলিমু। কটাই ভাই, শক্তি খালি তুমার আছে নি, কিতা মনে করো? ইতা কিতা লাগাইলায় তুমরা? আগে গিয়া দেখো দুইটা কই গেছো? যাইতা পারছইন না গো, অনো ধরিয়া লই আইছি। হ্যাঁ? এই, এই হারামজাদা ব্রাজিল থাকি বাগরা আর্জেন্টিনা অইছস নয়া, আমার ফুড়ি লইয়া ভাগছিলে কই? ইয়াল্লা, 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 ইয়াল্লা। ও চাচা, কিতা মাতো বা? আমি তাইরে লইয়া গেলাম আব্বার গেছে, কই আব্বারে বুঝাই বাঝাই আর্জেন্টিনাত আনতাম। ও কিতা কইলে রে? হ্যাঁ? আমি আরো তো কই মনে কয় আমার ফুড়ি লইয়া ভাগি গেছস হাছাউ। এই হারামজাদা, এই, আমারে কিতা বুঝাইতে রে তুই? আমারে নু কইলে তুই ব্রাজিল। হায় রে হায়, তুমরা আবার খেলা লইয়া পড়ি রইছো। ও বা কটাইচ্ছা, তুমার ফুড়ি লইয়া নু এ ভাগতো আছিল বা। অখন আইয়া সারা দুষ দিলার খেলার উপরে দি। এই, তুমরা কিতা হাছাউ ভাগিয়া গেছলায় গি নি? ও কটাইচ্ছা, তুমি একবার দেখো চাই তার গার মাঝে কি জাতর জার্সি। কার না অই গেছো, আমার জার্সি। বলতে আমার আর্জেন্টিনা, হে তো আমার দলর মানুষ। বড় সুন্দর হাসি মারলায় রে বা, কটাইচ্ছা। ও দেখো চাই তার আসল ব্রাজিল। এই, লড়া মারিস না, লড়া মারিস না। ও দেখো। ইয়াল্লা, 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 ইয়াল্লা। দেখছো নি? ইয়া ডাকাতি, কত বড় ধুকাবাজ। ধুকাবাজর ঘরর ধুকাবাজ, বাপর লাখান অইছস বেইমান। বাবারে, ইটা নতুন কিচ্ছু নায়। আমরা যখন যে কুনু জিনিস লইয়া দ্বন্দ্ব লাগে, তখন আমার আর মনাইর লাখান কিছু মানুষ আছে, তারা আইয়া সুযোগ লয়। মাইর লাগাইয়া রাখতো চায় বা ফায়দা লুটতো চায়। তুই ঠিকউ কইছস বেটা। আর্জেন্টিনা সাজিয়া হারছিল তো আমার ইজ্জতে নাগাল্যান্ড ফাটাইয়া। ও হারামজাদা, ই কুন কাম করলে? তুই নু 10,000 লইয়া ব্রাজিল যাইরে গি? কোর্ট পর্যন্ত যাইতাম পারলাম নি বা, বলতে এয়ারপোর্ট। ও মন্তাজ আলী, আমরা এক কাম করি না কেনে, সব মাইর বাদ দিয়া একলগে বইয়া খেলা দেখি। হার জিত তো সব টিমো আছে বেটা। কটাই ভাই, আসলে দল সাপোর্ট করতাম পারি এককজনে এককটা, অইলে ইতা লইয়া মাইর করা আমার মনে অয় ঠিক অর না। ওই, ওই, তুই ঠিক কইছস। আমরা যেতারে লইয়া মাইর করলাম, তুই খবর লইয়া দেখ, ইতা ঠিক মতো আমরারে চিনেও না। ও কটাইচ্ছা, আমরার কিতা অইবো বা? বলতে আমার আর পপির। হ্যাঁ? যদি আর্জেন্টিনায় কাপ নেয়, তে বিয়ার খরচ মন্তাজ আলীর। আর যদি ব্রাজিল জিতে, তে বিয়ার খরচ কটাই ভাইর। হ্যাঁ, কাকু, আর যদি কুনু দল জিতে না, তে কিতা করবায় বো? সুন্দর কইছে মতই মিয়ায়। আমরা যে দুই দল লইয়া বলতে ব্রাজিল আর আর্জেন্টিনা লইয়া মাইর, এরা যদি দুই দল জিতে না আর আমার ইংল্যান্ড জিতি যায়, তে আমি একলা বিয়ার খরচ দিলাইমু। ও কটাই চাচা, এর বাদেও কিতা খেলা লইয়া থাকতায় নি বা? না, না, একবারে কম্পিটিশন ছাড়বায় কিলা? তবে মাইর নায়, খেলার উপরে বিয়া।